일로 와. 여기 일로 와. 여기 있네. 누가? 여기 있네. 토끼야. 토끼 일로 와. 여기 먹어. 나도 먹어. 토끼. 네 먼저 먹어. 네 애기도 줄게. 먹어. 괜찮아, 얼른 먹어. 네 애기는 할머니 따라간 것 같은데, 네 엄마 환희 따라간 것 같아. 얼른 먹어. 애기 물어다 줘 그러면. 응, 부른다. 부르는 것 봐. 아우 세상에 부른다. 이거 물어봐서 그렇다. 근데 더 주자. 더 놔주고. 아니 애기가 여기 있으면 될 거를 환히 따라가더라니까. 어머 세상에 부르는 것 봐. 저 안 먹고 기다리고 있는 것 봐. 이리 와, 여기 있네. 여기 있네. 여기 있네. 토끼야 여기 한 개 더 있다. 이거는 너 먹어. 그거는 애기 주고 이거는 네 먹어. 여기 있네. 얼른 와. 옳지. 돈 물고 가. 그거는 네 먹어.